कभी ना हमने कहा, लो आज सनम ये कहते हैं, हम आपके दिल में रहते हैं, हम आपके दिल में रहते हैं। पहले कभी ना हमने कहा, लो आज सनम ये कहते हैं, हम आपके दिल में रहते हैं, हम आपके दिल में रहते हैं। गुड मर्निंग, शुभ सकाल बंधुरा। तो देखो आजकेर বৃষ্টি ভেজা শুভ সকাল আমার সব বন্ধুদের জন্য। উঠে পড়ো, ঝটপট ফ্রেশ হয়ে চা দিয়ে দিয়েছি, গরম গরম বিস্কিট দিয়ে দিয়েছি, খেয়ে নাও। আজকে সারাটা দিন তোমাদের খুব ভালো কাটুক, ভালো যাক, ভালো হোক, এই কামনা নিয়ে আজকে সকালবেলাটা শুরু করলাম। চলো সবাই আমার পাশে থেকো, আমিও কিন্তু সবার পাশে আছি। চলো টাটা।